హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ పిఎస్ఆర్ టమాటా రేట్. ఫ్రెండ్స్, ఈ వీడియోలో మన అనంతపురం మార్కెట్లో ఈరోజు టమాటా ధరలు ఎంత పడుతున్నాయో తెలుసుకుందాము. ఈరోజు డేటు 4వ తారీఖు 12వ నెల 2025 సంవత్సరం. అనంతపురం మార్కెట్లో ఇప్పటివరకు జరిగిన వేలంపాట ప్రకారం 50 రూపాయల నుంచి 500 రూపాయల దాకా అయితే టాప్ ధర పలికింది. 50 రూపీస్ టు 500 రూపీస్ దాకా అయితే టాప్ ధరలు అయితే పలుకుతున్నాయి. ఇంక యావరేజ్గా చూసుకుంటే 200 రూపాయల నుంచి 400 రూపాయల మధ్య అయితే యావరేజ్ మార్కెట్ అనేది జరుగుతుంది. 200 రూపీస్ టు 400 రూపీస్ దాకా అయితే యావరేజ్గా ప్రతి ఒక్క లాట్ అయితే ఇలాగే పడుతున్నాయి. ఇంకా చూడాలి, చాలా మండీలో యాక్షన్ జరగాల్సింది. ఇది ఓన్లీ ప్రస్తుతానికి 6 గంటల 30 నిమిషాలు జరిగిన ఏలంపాట ప్రకారం ఇంకా చాలా మండీలో యాక్షన్ జరుగుతూ ఉంటుంది. టాప్ ధర అయితే పెరిగే అవకాశం ఉంది, లేదంటే ఇవే ధరలు అయితే కొనసాగే అవకాశం ఉంది. ఒక ఫ్రెండ్స్, వీడియో వస్తే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ పెట్టండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.